পানি ঠিক খাই তো উপরে উঠতে পারবে বাসু লাইট দিয়ে পুড়িয়া ও তোরা বকু বান্দর না ও বিশাল 8 কিলো ওজন তুই লিয়া দিছ না তুই এ হজুর ও বিশাল আরে কোন সিজে লিয়া দিছ না এই গেম দেখায় বিশাল ও বিশাল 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 আমরা রাস্তার মুখ করনো পকটা মাগনা ভিটা খাই মাসুম ভাই চাম্পা করে আইছ না তুই ওরে বাইনা করতে মাগনা কটা ভিটা খাই বিশাল আই যাবো তো ও বিশাল এ ঘরে বুরান যা করো মার কই ও বিশাল মার করো তো মারবো ও বিশাল ফসল হইছে বাবা কি জানো বিশাল বড় করব তো রাগি দেরি করব না ও বিশাল দূর ফাইনালি না বলি তো বিজয়ী ঠান্ডা মাথার কুনি আইছে না নি ইনাস বিজয়ী ঠান্ডা মাথার কুনি চল রে ওরে সাথে যদি মাইরো যাচ্ছে কাম কালো কই তাও কই তাও কই মিয়া খাইব কইতে পারবো না তো মিয়া আমি সাইড দিই জায়গা দি বসি দিবালি ইদারে এক সপ্তাহ ঠিক করলিম আমি গ্যারান্টি দিয়া গরু তো কোনটা করেন না কিটা তুমি তো আল্লাহ আল্লাহ খালি মাতবি আল্লাহ আল্লাহর কোনো লাগি দিবি এক সপ্তাহ কইলাম কিলা ঠিক হইব জানো নি মানুষ লইবা চারজন রসা লইবা লম্বা দুই গেছে সাইডা তো এলা জনতা দিয়ে দস্তাই দেলো দাদু উড়িয়ে মানুষ মারে না না বে ই দৌড়ে দেনে বুঝলি কি হইছি সারা ফান্না তো সাইড দিন দৌড়াইলে আর ওটা ওটা টাইম থাকবো নি আর উড়িবা হ্যাঁ সমস্যা তো নই মাসুম ওরে বহুত মাসুম যা ঘর বাবা দিতো चारों बाजू जाओ ও গাছর লগা দিলা গর গাছর লগা অনেক লাগাই तो আর ফাজ হইছে লাগে চাঁদই মনে আমরা গরু খানি ও না বেত লাগে चारो बेटा आयु आयु आगते ओ वाटी का मार वाह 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 মাসুম ভাই আইছ না রে ভূত রে ছুটলে মারবো কমলে মারলে না এই কা ফাজ হইছে মারি করে খাইছে খালি দেখে আয় এই হরসনা নি লাগালা আয় এ রসাল লাই পারেন না না তোমার এখন দিলেই লোনে ইদেলা কোদাইয়া যার वाह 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 पूरा ओए शाला को आला रे उठा उठे उठे तू हर बार शांति नहीं खावे কত টাকা খাইও বয়ে শান্তি নাই वाह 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 বন্ধু আমার তো মনে না কি বন্ধু সঙ্গে এখন বলতে নেই वाह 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 আমি তো বাবা वे बोला আমি ये लोग मुझे क्या बोला जाने दे क्या वाह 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 वैसा की कसम से थोड़ा बांध दिया बाकी जब ये लोग किधर मेरा बांग्ला गाने तो कोई चलो वो गला दे तो बारी से ना तो खलजल हो गई तो वो अल्लाह इधर तक बोल यार